축하합니다. 도기동자 안성훈 씨의 무대로 함께합니다. 반갑습니다. 서울입니다. 장구를 울려라, 북을 울려라, 징징 꽹과리를 울려라. 봄트는 봄해마다 세상을 갈고 저만하게 앞길을 울려라. 다같이 애기야 좋다, 애기야 좋다, 너랑 나랑 알아주려. 한 번 더. 애기야 좋다, 시구나 어우러져 살아야만 영웅의 한번만 가는 세상에 욕심이 나란 엉덩이에 장구를 울려라, 북을 울려라, 징징 꽹과리를 울려라. 저마다 가슴 속에 성금을 걸고 신명나게 놀아나보자. 다같이 옥천이 좋다, 애기야 좋구나, 너랑 나랑 알아주려. 자, 옥천이 좋다, 한번 더. 옥천이 좋다, 시구 좋구나, 어우러져 살아야만 영웅의 한번만 가는 세상에 욕심이 나란 엉덩이에 저 바다에 엉덩이에 네, 반갑습니다. 정식으로 인사 올리겠습니다. 오늘, 네, 좀 조용히 해주십시오. 인사 올리겠습니다. 자, 오늘 옥천의 안성맞 춤 안성훈입니다. 반갑습니다. 자, 이렇게 또 16회죠. 향수 옥천 포도 복숭아 가요제에 초대해 주셔가지고 저 성훈이 만극합니다. 네, 아니 이제 여기 옥천에 내려오면서 우리 참가자분들 제가 1번부터 쭉 들었거든요. 너튜브로. 다 잘하셔가지고 저는 다행인 게 이분들이 미스터트롯 2에 안 나온 게 참 다행으로 생각합니다. 왜냐면 옥천 여기 포도 복숭아 가요제가 저도 어렸을 때 가요제 많이 다녔는데 경쟁률이 굉장히 치열하기로 유명하거든요. 그래서 오늘 누가 1등 하실지 끝까지 보고 가실 거죠? 네, 왜냐면 저도 시상 기회가 있어가지고 끝까지 보고 가셔야 됩니다. 오늘 이렇게 포도 복숭아 가요제인데 포도랑 복숭아 좀 사셨어요? 거짓말. 내가 갈 때 들고 가나 안 들고 가나 봅니다. 포도 박스가 있는지 복숭아 박스가 있는지 봅니다. 사셨어? 어머니 사셨어? 고맙습니다. 네, 오늘 또 가요제라서 제 노래 중에 많은 분들께서 불러주시고 들어주시는 노래가 있거든요. 엄마 꽃이라는 노래가 있는데 이 노래 들을 준비 되셨습니까? 제가 준비가 안 돼가지고 뭐라고 부르겠습니다. 여기 물이 있어가지고. 네? 아버지 뭐라고요? 뭐라고 하셨어? 뭐라고 하는지 안 들리는데 고맙습니다.
시작. 네. 자, 엄마 꽃 혹시 아시면 같이 불러주세요. 네, 엄마 꽃 불러드리겠습니다. 오래된 사진 속에 어여쁜 당신의 얼굴 청춘에 달고했던 꿈들은 모두 거꾸로 말아버렸나 아들 딸을 키우시느라 버려야만 했던 것들 후회한 적 없으시다네 나밖에 모르는 사람 꽃이 피었네 꽃이 피었네 우리 엄마 젊었을 적에 눈물이 나요 눈물이 나요 나 때문에 변한 것 같아 그래도 온 세상 제일 예쁜 엄마 우리 엄마 못난 자식 걱정하느라 뭉그러져 버린 가슴 엄마라는 이유 안으로 지낼 수 없는 사람 꽃이 피었네 꽃이 피었네 우리 엄마 젊었을 적에 눈물이 나요 눈물이 나요 나 때문에 변한 것 같아 그래도 온 세상 제일 예쁜 엄마 우리 오셨고 미안해요 우리 엄마 고맙습니다. 네, 좀 위로가 되셨습니까? 제가 이거 작사를 해가지고 어머님 환갑 때 이제 선물해드린 노래인데 오늘 의미가 깊어가지고 좀 준비를 해봤는데 조금이나마 위로가 되셨으면 좋겠습니다. 네, 엄마를 하도 찾았더니 목이 메가지고 물 한 모금 해도 되겠습니까? 고맙습니다.
박자가 좀 안 맞죠? 그 오늘 또 옥천에 제 소녀들이 오셔가지고 소개를 좀 해드리겠습니다. 저랑 같이 방방곡곡 전국을 함께 다니고 있는 우리 소녀들 훈이언니 팬클럽 오셨습니다. 고맙습니다. 네. 오늘 옥천의 천사들 해가지고 천사들이 오셨는데 오늘 되게 예쁘네요. 저 되게 예쁘네요. 잘 화면 나오는 데가 있습니까? 저 얼굴이? 있어요 여기? 옆에 나와요? 네, 아 여기 나옵니까? 네. 안 나와? 나오는데 왜 오늘 이렇게 화가 나셨어요? 나와 이러면서 내려갈 뻔했잖아. 네, 아까 말씀드린 것처럼 오늘 땀을 많이 흘리셨죠? 그래서 포도랑 복숭아를 꼭 드셔야 되는 이유가 무조건 드셔야 돼요. 왜냐면 포도는 소화불량에 좋고 그 다음에 여러분들 뭐 아직 하나밖에 얘기 안 했죠. 소화불량에 좋고 그 다음 붓기가 빠져요. 우리 부을 때 많죠? 붓기가 빠지고 그리고 신경통, 관절염에 좋은 게 포도입니다. 그리고 심지어 저는 껍질도 먹어요. 왜? 껍질도 영양분이 있거든. 그리고 또 복숭아는 왜 좋냐? 일단 장 건강에 좋습니다. 네, 장 건강에 좋고 그 다음에 피부미 되고 싶으시면 복숭아 드셔야 되고 그 다음에 면역력 증진과 항산화 피로회복에 좋아요. 오늘 굉장히 피곤하실 수도 있으니까 포도랑 복숭아를 꼭 드셔야 됩니다. 아시겠죠? 네, 똑똑하죠? 대학교 나왔습니다. 네, 그리고 오늘 또 이렇게 멋진 공연 축제 만들어주신 우리 황규철 군수님 어디 계시죠? 군수님 감사합니다. 그리고 주복성 의장님 가셨습니까? 의장님 감사합니다. 그리고 네, 다른 내빈분들은 조남을 못 외워가지고 내년에 외우겠습니다. 네, 두 분께 큰 박수 부탁드립니다. 감사합니다. 잘하죠? 네. 너무 잘해. 너무 잘한다고? 하지 마. 다음 노래는 이제 오늘 어쨌든 굉장히 참가자분들도 많고 그때 또 1등 하신 분이 앵콜도 하실 거예요. 저도 다 듣고 갈 건데 일단 형식적으로 마지막 곡입니다. 근데 아쉬우시면 앵콜이 더 있으니까 그냥 갈 수가 없잖아요. 이렇게 많은 분들 오셨는데 네, 그래서 우리 국민분들도 오시고 관광객분들도 오시고 팬분들도 오셨기 때문에 노래 많이 할 테니까 호흡 많이 끝까지 해주셔요. 시상까지. 그러면은 안성훈이가 이제 어쨌든 이렇게 가수가 돼가지고 여러 가지 장르를 하다 보니까 춤을 추게 됐거든요. 그래서 댄스곡을 할 건데 네, 몸치가 얼마큼 노력했는지 한번 봐주십시오. 우리 댄서분들 모시고 출발해 보겠습니다. 제목은 사랑해요. 렛츠고. 그것은 내 맘을 흔들어 생각만
아유, 너무 제가 많이 노력했죠? 그런 김에 물 한 번 하겠습니다. 숨이 넘어갈 것 같아가지고. 아유, 시작. 네, 오늘 혹시 저희 팬카페 가입하신 분 있어요? 새롭게 가입하셨어? 가입하셨어요? 새롭게? 네, 가입하셨어요? 하셨어, 어머니? 이게, 잘하셨어. 이게 저희가 가입할 때 비용은 없는데 탈퇴비가 3천만 원이에요. 탈퇴가 안 되네. 그래서 여러분들은 오늘 가입하신 분들은 이제 옥천에서 활동해 주시면 돼요. 옥천 소녀로. 어머니 아시겠죠? 네? 고맙습니다. 어머니 붙자랑 이거 둘 다 받으셨네? 네, 공짜는 없으니까 탈퇴 안 돼요. 고맙습니다. 아유, 땀이 너무 나죠? 잠깐만 땀 좀 닦겠습니다. 왜? 아니, 여러분도 땀 닦잖아. 이번에는 아시는 곡으로 메들리를 묶어 왔거든요. 같이 좀 불러주시겠습니까? 네! 어머니 왜 이렇게 대답을 잘하셔? 누나, 나도 좋아요. 혹시 지금 몇 시인지 아십니까? 어머니 몇 시야? 지금? 9시? 정확히 기억하셔. 누나한테 반항 시간이 9시에 나요. 아시겠어? 기억하셔. 그러면은 아실만한 곡을 듣고 메들리 한번 출발해 보겠습니다. 같이 불러주십시오. 렛츠고! 자, 고향 그 지금 떠나보겠습니다. 박수! 하나, 둘, 셋! 여기서 박수! 같이 가세요. 같이 가세요. 고향 같은 친구야. 아침에 눈을 뜨면 제일 먼저 생각나는 어디죠? 옥천
옥천. 이렇게 또 외쳐주시니까 그냥 들어갈 수가 없죠. 땀 한 번만 빨리 닦고. 물도 마시세요. 네? 물도 마시세요. 물 마시라고? 싫어요. 마시겠습니다. 말 잘 듣는 스타일이라. 대박. 자, 오늘 마지막 또 앵콜 해드릴 테니까 이대로 계셔야 돼. 막 나 시선 안 궁금해하고 가시면은 안 돼요. 가다가 또 밟아. 끝까지 보셔야 돼. 왜냐면 저도 또 나오거든. 아시겠죠? 궁금하잖아. 누가 1등 하실지. 그죠? 왜냐면 오늘 또 출연하신 분들이랑 또 저는 활동하면서 또 뵐 분들이라 동료이기 때문에 여러분들의 응원이 필요하거든요. 그래서 많이 응원해 주시고 앵콜 부르시면 또 신나게 환호해 주시고, 그리고 지금 다 카메라로 찍고 있단 말이지. 집에 가면은 집에 가는 게 TV에 나와. 그러면 시청자분들이 봤을 때 얼마나 나빠 보이겠어. 그죠? 거기 위층도 잘 들리셔요? 저 위에도 잘 들리셔? 저 난간 넘어서 잘 들리셔? 네. 이제 저는 마지막 곡 하고 이제 우리 참가자분들 나오실 텐데 호응 많이 해주시고, 그리고 앞으로도 응원 많이 해주시고 안성훈이도 많이 사랑해 주셔야 또 군생님을 또 불러주십니다. 네. 절대 계셔서 말씀드리는 건 아니고요. 그 옥천 온다고 진주를 하나 샀어요. 진주. 이게 짝퉁이 아니라 내년에 묻으면 적자입니다. 네. 진짜로 늘 건강하시고 또 올 여름 더위 조심하시고 옥천 포도와 복숭아 드시면서 건강 꼭 유의하셨으면 좋겠습니다. 지금까지 여러분께 안성 맞춤 안성훈이었습니다. 고맙습니다. 렛츠고! 자, 이번에도